อู้ จับแกะ ได้แล้ว เออ แต้มที่ 3 ครับ โอ้ หมดแล้วเร็วว่ะ สวัสดีครับพี่น้องครับ เดี๋ยวมื้อนี้จะพามาแทงเอี่ยนนะครับ อยู่ที่บ้านโนนป่าไต่นะครับ กับบ่าวอีดและกับบ่าวเอนะครับ นี่ครับ ทำเลเฮาแล้วครับ ถืกแล้วครับ ถืกแล้วครับ โอเค สวยงาม เล็กๆ อยู่นะ ถืกช่วงกลางโตครับ นี่ครับ ตัวแรกครับ มันๆ ครับ เอาเสียมมาครับ มื้อนี้เอาเสียมมานำ โอ้โห ดิมันลม เออ ต้องใส่แล้ว เดี๋ยวเราไม่โดนมือเหมือนกัน ออกไงเรื่องไต่ เต็มๆ ลำ อายันถืกกกคอ โอ้ น้ำ ไก่หอดแล้ว ไก่หอด ที่ความจริงเหรอ ครับ ตีขัวมันน้ำขึ้น หยวกมาเลยแหละ เอาแล้ว เอาแล้ว พอแล้วครับ พอแล้วครับ เล็กๆ ใส่ เล็กๆ ยุ่ง เดี๋ยวมาแล้วครับ โอเคครับ โอ้ เต็มๆ ลำ โอ้ งามอยู่ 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 งาม เอียด สุดยอดเลยว่ะ มันๆ ครับ ตัวที่ 2 ครับ ครับ มาไล่กันต่อครับ น้องนี่อยู่ในโพรงครับ ทั้งหน้า เดี๋ยวจะย้ายหม่องครับ ได้ 2 แต้มครับ สานี่ 2 แต้มครับ ให้จานโต้ เอกชัย มีศรีครับ นี่ครับ รถแห่นะครับ ของป๊อปหนึ่งเมืองไทยนะครับ รถสร้างไว้นะครับ จัดให้เราเนี่ยครับ จวดๆ ไป ย้ายหม่องครับ เดี๋ยวมาต่อกันที่น้องนี่ครับ อ่ะ เดี๋ยวย้ายครับ ว่าได้โตกับสานี่ สู้กันยันค่ำครับ นี่ครับ ขอข้อดีวะ จานได้แล้วครับ อยู่นี่ครับ หูใหญ่ เขาข้อเลย เขาข้อเลย หมุน นี่ หมุน เหล็กหมุนมืออยู่ครับนี่ เอา เอา ตัวที่ 3 ครับ โอเคยังไง เอา โอเค โอเค โอเคเลย อ่ะ ถึงแล้วผมเล็กเลยครับ เอา ดูครับ โอ้ จับแกะ ได้แล้ว เออ แต้มที่ 3 ครับ โอ้ หมดแล้วเร็วว่ะ นี่ เอาหางใหญ่ลงไปเลย ฮะ โอ้โห เอียนงามแฮง โอ้โห อ้าย แน่นอนแฮง พันคำ ครับ เอาหางมันลงก่อน ตัวที่ 3 หมานๆ ครับ โอ้ เล็กอยู่ในหันวะ อ่ะ เรื่อยๆ โอ้ เล็กอยู่ในหัน ระวัง ดึงออกดีๆ ด้วย หมานๆ ครับ หูมีสองฝั่งเลยอยู่วะ แม่นอ้าย ยาวเลย โอ้ ครับ สายาวครับ หูมีสองฝั่งเลย โอ้โห ป้า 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 เออ เดี๋ยว ปลาดุก ปลาดุก ปลาดุกขึ้นไม่สั่น ไว้ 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 ปลาดุกขึ้น ปลาดุกก็ขึ้นไม่ฮะ มันตื่น มันตื่น ยางมันมาเห็น มันตื่นอยู่ ฮะ โอ้ สองตัว สามตัวบุญ เอ้า นี่ครับ นี่ เห็นบ่ครับนั่น พูน ไม่สองหู มือขึ้นมาเสยว่ะ เอาเบาดีกว่าเนาะ มันตื่นน้ำ มันตื่นน้ำ เอาให้เพิ่น สู้กันยันค่ำครับ เอียน 3 กบ 2 ครับนี่ เดี๋ยวเพิ่มตัวหนึ่งครับ กบนี่ มื้อนี้ได้กบสองตัวนะครับ อยู่นี่กับเรา เอียนกับเราโลกว่าครับ เกือบ 2 โลครับ เพียงพอแล้วครับ เดี๋ยวกลับบ้านแล้วครับ ค่ำแล้ว จวด โอ้ย สุดยอดเลย ทุ่มครึ่ง ทุ่มครึ่ง เออ ไป ค่ะ เดี๋ยวเรามาเก็บเอาผักหอมเปย์นะคะ ไปไว้ถ้าใส่ซั่วกบ เห็นอยู่เนาะกล่องจริง เอายงบ่อยู่ ครับ เดี๋ยวมาซั่วกบครับมื้อนี้ครับ เดี๋ยวสาวหลั่นเฮ็ดให้เบิ่งนะครับเด้อ ครับ ใส่กบนี่ครับ กบเมื่อวาน กบไปแทงมานะครับ กบไงครับ ครับ ดี๋ยวจะต้มแล้วนะครับ ให้มันสุก ใช้เวลาประมาณ 30 นาทีนะครับ ครึ่งชั่วโมงนะครับ กบไงครับ เอ้ย มีตัวงามครับ เขียดหมู่ครับ ฝนตก ไปไต่มานะครับ ตุ๋นให้มันเปื่อยเด้อครับเด้อ เอาน้ำรดนะลูก น้ำรดต้นยี่หร่าพ่อหน่อยลูก หาไม้มาใส่ตรงนี้ นก พ่อ ฮะ นู่น อะไรอ่ะ ไม่รู้ ครับ นี่ก็คือเนื้อกบนะครับ ที่เฮาต้มเรียบร้อยนะครับ นี่ สีสันเป็นตากินบ่ครับ ไปแทงเอี่ยนจะได้กบนะครับ เอาเด้อ มากินนำกันครับนี่ น้ำเดือดแล้ว ใส่กบที่เฮาฉีกนะครับ ตามลงไปครับ เอาละ โอ้ย นี่กบเฮา กับเนื้อเขียดหมู่ครับ พริกขั่วครับ เสร็จเรียบร้อยครับ เราจะใส่ผักนะครับ พริกไทยนะครับ นี่ หัวหอมซอยเรานะครับ ต้นหอมอ่อนซอยนะครับ ตามด้วยใบหอมเปรี้ยครับ ใส่ลงไปเลย โอ้ย หอมแฮง หอมข้าวคั่ว ซิม มื้อนี้ให้เชฟเพิ่นเฮ็ดนะครับ เดี๋ยวจะซิมเบิ่งว่ารสชาติมันเป็นจั่งใด ถูกแล้ว พอดีเลยครับ กลมกล่อม กลมกล่อม ฝีมือบ่ตกนะครับ หอมข้าวคั่วใบหอมเปรี้ยนะครับ สุดยอดเลย สิครับ มันๆ ทาน แซ่บๆ กินกับข้าวสวยพอดีครับ เอาละครับ ตักใส่ถ้วยครับวันนี้ครับ มาเด้อ กินนำกันพี่น้อง นี่ ครับ โอเคครับ น้ำไม่น้อย นี่ครับ พี่น้องครับ มา กินข้าวนำกันครับ แซ่บๆ รสชาติอร่อยครับ สมุนไพรกับข่าอ่อน ผมมากินข่าอ่อนครับนี่ อื้อหือ เข้ากันนี่เลยอะ แทงเอี่ยนครับ มื้อวานนี่มาราธอนครับ แทงจนฮอดค่ำเลยนะครับ ได้กบไงสองตัวครับ เอี่ยนสามตัว มันๆ เลยครับ มื้อวาน ไผแหน่อยู่ ก็ไปส่งหัวค่ำครับ พ้อทั้งกบไง พ้อทั้งปลาครับ ปลาดุกในติสาเต็มเลย าไปเอาแทงปลาไหลนะครับ บ่ได้ไปลักปลาชาวบ้านเพิ่นนะครับ สิ่งใดบ่ควรเอาก็อย่าเอานะครับ แซ่บอีหลีครับ